제 컬렉터가 되기 전에 말이죠. 형, 오늘도 이 덱 할 거지? 6,100원 고맙습니다. 이건 恐るべき罠メタルリフレクトスライムトラップモンスターこのスライムトークンリフレクト能力により攻撃したモンスターの打ちしみとなりその攻撃力の4分の3の守備力を持つ壁モンスター 이게 말이 크지. 神の打ちしみだと 갓 슬라임. 보스 개쩔어. 이게 악당이지. 気持ち悪い。あのスライム 그죠? どんどん形を変えてでかく 저게 なっていくぞ 보스지. まさか 마사카.あれはそうこれは神の打ちしみゴッドスライム 곧 슬라임. 정말 좋은 것 같아. 곧 슬라임. 라덱의 추측이다. 곧 슬라임. 개 멋있다. 저게 마리크덱 아니겠습니까? 너무 지원을 늦게 나왔어. 곧 슬라임. 야, 저